정부가 세월호 참사 1년 만에 선체를 인양하기로 최종 결정했습니다. 최소 1년이 걸릴 전망이며 예산은 1,000억 원에서 1,500억 원이 들어갈 것으로 보이는데요. 정부 서울청사에 나가 있는 취재기자 연결하겠습니다. 팽재용 기자. 네, 조금 전 박인용 국민안전처 장관과 유기준 해양수산부 장관이 세월호를 인양하겠다고 발표했습니다. 지금 바닷속에 잠겨있는 세월호를 그대로 끌어서 통째로 인양하겠다 이렇게 발표를 했는데요. 현재 바닷속에 있는 세월호를 낮은 수심으로 옮겨서 바다 위에 조선소라 불리는 플로팅 독에 올리는 방안이 현재 지금 채택이 됐습니다. 이 세월호 인양의 실질적인 수행을 하는 해양수산부는 현재 이 세월호 인양에 짧게는 1년, 길게는 1년 반의 시간이 소요될 것으로 전망했는데요. 해상 상황에 따라 작업 기간이 유동적으로 변할 수 있다고 덧붙였습니다. 세월호 인양에는 1,000억 원에서 1,500억 원의 예산이 들어갈 전망입니다. 인양 과정에서 심각한 기술 실패가 발생할 경우 투입 예산이 2,000억 원을 넘길 수도 있습니다. 세월호 인양 과정에서 가장 우려되는 것이 아직 찾지 못한 실종자 9명의 유실 가능성인데요. 해수부는 선체 인양을 준비하는 과정부터 유실 대비 방지책을 세워놓고 최선을 다해 우려하는 일을 막겠다고 강조했습니다. 세월호 인양 작업 준비는 오늘부터 곧바로 시작됩니다. 해수부는 세월호 선체 인양 전담 조직을 구성해 2달 안에 인양업체를 선정하고 이르면 9월부터 해상 작업에 들어갈 계획입니다. 지금까지 정부청사에서 연합뉴스TV 팽재용입니다.